ก็มาปบมาปะกั๋นเป๋นประจ๋ำทุกวัน ในตางสถานีวิทยุแห่งนี้ ตั้งแต่เวลาบ่าเดี่ยวนี้เป๋นต้นไป อาตมาภาพตุ๊เจ้าวัดหนองตอง หางดง จังหวัดเจียงใหม่ มาปบมาปะกับป้อแม่ปี้น้องญาติโยม ในรายก๋านปกิณกะแห่งธรรมะสัพเพเหระ ก็จะนำไหว้พระสวดมนต์ ก๋านไหว้พระสวดมนต์นั้น อย่างน้อยญาติโยมก็เป๋นก๋านฝึกจิตใจ๋หื้อตั้งมั่น ตี้เฮาเรียกว่าสมาธิเกิดขึ้น และจุดประสงค์นั้น ก็เปื้อเป๋นก๋านถวายพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา หรือพระองค์ภาตี้เฮาเรียกกั๋น ขอหื้อพระองค์นั้นได้หายจากอาก๋านพระประชวร คือหายจากอาก๋านเจ็บไข้ได้ป่วย ตี้พระองค์ต้านนั้นก่ำลังเจออยู่ขณะนี้หื้อหายไป หื้อมีพระสุขภาพพลามัยอันแข็งแรง บ่ว่าตางใจ๋และตางก๋าย หื้อพระองค์ต้านได้มีพระชนมายุยิ่งยืนนาน ได้ 120 ปี๋ขวบเข้า ยิ่งๆ ขึ้นไป ทุกอย่างจะสำริดผลได้ ก็เมื่อเฮาทุกคนตั้งอกตั้งใจ๋เป๋นสมาธิดี ฉะนั้นต่อไปเฮาก็มาไหว้พระรัตนตรัย ก็ขอหื้อตั้งอกตั้งใจ๋ว่าต๋ามกั๋นดังต่อไปนี้ อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ เพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังภะคะวันตังอะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมังนะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโนภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆังนะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะภะคะวะโต ข ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ทุติยัมปิพุทธังสรณังคัจฉามิ ทุติยัมปิธัมมังสรณังคัจฉามิ ทุติยัมปิสังฆังสรณังคัจฉามิ ตติยัมปิพุทธังสรณังคัจฉามิ ตติยัมปิธัมมังสรณังคัจฉามิ ตติยัมปิสังฆังสรณังคัจฉามิ ยะโตหังภาคินี อะริยายะชาติยาชาโต นาภิชานามิ สัญจิจจะปานัง ชีวิตาโวโรเปตา เตนะสัจเจนะโสตถิ เตโหตุโสตถิ คัพภัสสะ โพชฌังโค สติสังขาโต ธัมมานังวิจโย ตถา วิริยัมปิติปัสสติ โพชฌังคาจะ ตถาปะเร สมาธุเปกขาโพชฌังคา สัตเตเตสัพพทัสสินา มุนินา สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะจะ โพธิยา เอเตนะสัจจวัชเชนะ โสตถิเตโหตุสัพพทา เอกัสสมิงสมะเยนะโถ โมคคัลลานัญจะกัสสปัง กิลาเน ทุกขิเต ทิสวา โพชฌังเก สัตตะเทสะเย เตจะตังอภินันทิตวา โรคามุจจิงสุตังคะเน เอเตนะสัจจวัชเชนะ โสตถิเตโหตุสัพพทา เอกทาธัมมราชาปิ เขลัญเยนะปิปิลิโต จุนทัตเถเรนะทัญเยวะ พนาเปตวานะสาทะรัง สัมโมทิตวานะจะอาพาธา ตัมหาวุฏฐาสิฐานะโส เอเตนะสัจจวัชเชนะ โสตถิเตโหตุสัพพทา ปะหินาเตจะอาพาธา ติณณันนัมปิมะเหสินัง มัคคาหัตตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะสัจจวัชเชนะ โสตถิเตโหตุสัพพทา ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิภะวันตุเต ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิภะวันตุเต ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิภะวันตุเต ายพระพร แต่ว่ากรมอุตุได้ประกาศบอกตักเตือนว่า ระวังเรื่องของฟ้าของฝน เรื่องของลม มันก็มักจะเกิดขึ้น เพราะเป็นเรื่องของธรรมชาติ ดังตี้เฮาจะหันได้ว่าบางครั้งบางตี้ตกหนัก จ๋นน้ำหลากน้ำท่วม ตะฝั่งหยูด ท่วมบ้านท่วมจอง ปัดเอาเข้าของระเนระนาด สำหรับกรมอุตุได้บอกว่า ตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบัน แถวๆ บริเวณวัดหนองตองใก้เคียง ตะวานี้ก็มีฝนเน่อ ฝนตกหนักเป๋นบางครั้ง เบาบางเป๋นบางเตื้อ ได้หันแสงแดดเป๋นครั้งเป๋นคราว ตกมาแลงมาก็ยังมีฝนอยู่นิดหน่อย 4 ทุ่มมีมิดมัด มิดมัด อุณหภูมิปัจจุบันนี้ 25 องศา พี่น้องญาติโยม ตะวานี้ หลังจากฉันเจ๊าแล้วอาตมาภาพ ก็ไปกิจต๋ามตี้ปนิมนต์ คือวัดอรัญญวาสบ้านปง วัดของต้านพระครูเจ้าอัชวปรีชา เปิ้นเป๋นเจ้าคณะตำบลบ้านปง เจ้าอาวาสวัดบ้านปง เปิ้นก็จัดประเพณีกิ๋นตาน ตานไปหาเปรตผี ผีต๋ายเก่าเน่าเมิน นะ ตัดกรรมตัดเวร ก็เป๋นกิจกรรมตี้เปิ้นปฏิบัติมาเป๋นประจ๋ำทุกปี๋ โดยจะนิมนต์ตุ๊เจ้า บางปี๋ก็ 10 ป๋าย บางปี๋ก็เป๋น 20 กว่าต๋น ไปเจริญพุทธมนต์ ญาติโยม ตะวานี้อาตมาก็ไปเป๋นประธานสงฆ์ ก็ทำพิธีกั๋นตังนอก ตานครอบตานครัวเรียบร้อย ก็ไปฉันเพลกั๋นตี้ในวัด ลืมบอกว่าเปิ้นทำกิจกรรมต่างๆ นอกวัด ฉันเพลเรียบร้อย แล้วก็แป๋งเฮือสะเปาทองสะเปาขาวเนาะ ลากสะเปานั้นโดยใส่ล้อใส่เกวียนไป ตี้วัดร้างวัดฮ้าง ใก้ๆ กับเทศบาล ก็ไปกิ๋นไปตาน แผ่ผายแย้วหื้อแก่ครูบาอาจ๋ารย์สังฆะญาติโยม ผู้ตี้สร้างวัดนั้นมา แล้วก็ย้ายจากหั้นไปตี้สร้างปัจจุบันคือวัดอรัญญวาสบ้านปง รวมตึงนอก รวมตึงในเนี่ย เปิ้นบอกว่าวัดนี้สร้างมาแล้ว 700 กว่าปี๋ 700 กว่าปี๋ ฉะนั้นญาติโยม ก็มีปี้น้องญาติโยมไปร่วมงานมากพอสมควร ตางเข้าบ้านปงนี่ก็ง่าย ล่องคันคลองมา มาเถิงตางแยกก็จะไปสะเมิง เลี้ยวขวาไปเต๊อะ มันจะผ่านวัดครูบาเจ้าหม่อนดวงดี ยะติโก บ้านฟ้อน แล้วก็จะเป๋นบรรยากาศเข้าป่า มีภูเขาเหล่ากาอยู่สองข้าง มีแม่น้ำ ก็จากบ้านฟ้อนไปบ้านปงก็ประมาณ 2-3 กิโลกว่า เสร็จพิธีหมด อาตมาภาพก็ขึ้นไปในเมืองเชียงใหม่ ไปร่วมงานแสดงมุทิตาจิต แสดงความยินดีกับพระเดชพระคุณหลวงป้อ พระเทพมังคลาจารย์ แต่เก่าเดิมทีเป๋นรองเจ้าคณะจังหวัดเจียงใหม่ 2-3 วันนี้หลวงพ่อได้รับพระบัญชาจากเจ้าพระคุณสมเด็จพระสังฆราช ตะวานี้คณะสงฆ์จังหวัด ได้จัดมีพิธีก๋านต้อนรับ แสดงความยินดีกับตั๋วของหลวงป้อเจ้าคณะจังหวัดองค์ใหม่ ภายในตะวานี้มีพระเดชพระคุณหลวงป้อพระเทพปริยัติ ตี้ปรึกษาเจ้าคณะภาค 7 เป๋นประธานสงฆ์ เพราะหลวงป้อภาคนั้นติดภารกิจ รองภาคก็มา แต่ว่าเปิ้นก็นิมนต์ตุ๊เจ้าหลายต๋นตวยกั๋น เก้าต๋น 10 ต๋น ก็มีหลวงป้อพระเทพ วัดศรีสุดาราม กรุงเทพฯ มาเป๋นประธาน ท่านตังหลาย มีก๋านชยันโต จบเรียบร้อย ฟังเปิ้นอู้เปิ้นจ๋า ตึงภายในภายนอก ตึงประธานสงฆ์และผู้ว่าก๋านจังหวัด ตลอดจ๋นตั๋วของต้านหลวงป้อพระเทพมังคลาจารย์ ได้กล่าวขอบคุณ หลังจากฮับปอน ก็มอบสิ่งของแสดงมุทิตาต่อพระเดชพระคุณหลวงพ่อ กำนั้นต่างคนต่างก็ลงวิหารจะปิ๊ก อาตมามาเถิงหน้าวิหาร โชเฟอร์ไปฮับ เดินมาสักกำ ฝนลงมามิดมัดมัดก็เดียว ห่า ปะโธ่ ตกหนักขนาด หำไปหลายเม็ดเหมือนกั๋น ก่อนจะขึ้นนั่งรถยนต์กลับ ก็เรียกว่าฝนตกขนาดหนัก เครื่องเสียงก็เปิดเครื่องเสียง จะหื้อเขาฟ้อน บ่ได้ฟ้อนได้เฟินเนี่ยสักกำ แล้วพระเดชพระคุณหลวงพ่อกลับไปตี้วัดเชตวัน ตำบลเปิ้นก็นิมนต์ตุ๊เจ้าสวดชยันโตฮับอีก ก็เรียกว่าบ่าเดี่ยวเฮานี้ จังหวัดเจียงใหม่เฮาได้เจ้าคณะจังหวัดองค์ใหม่ ซึ่งมีอายุพรรษาได้ 73 พรรษาเต็ม 74 ย่างขึ้นมาละ เป๋นเจ้าอาวาสวัดท่าตอน พระอารามหลวง อำเภอแม่อาย จังหวัดเจียงใหม่ แต่พระเดชพระคุณหลวงป้อตั้งสำนักไว้ตี้วัดเชตวัน ของงานเลขาอยู่ตี้วัดสวนดอก ก็เรียกว่าติดต่องานประสานงานได้ง่าย สาธุชนญาติโยม อาตมาก็หำฝนปิ๊กอันนั้น นั่งบนรถอันนั้น มาเถิงหางดงก็ห่างมา ห่างมา หนักแหมกำ เข้าไปเถิงตำบลหานแก้ว ฝนก็เบาบาง ใก้จะเถิงบ้านกวน ถนนแห้งแก๊กแดก จ๋นไปเถิงวัดหนองตองก็ไม่มีฝนตก เมื่อไปเถิงวัดญาติโยม ตะวันวานี้ก็มีผู้ตี้จะขอบวชวันพรุ่งนี้มาหาตี้วัด คือเป๋นอดีตปลัดเทศบาลหนองตอง และตี้จังหวัดชลบุรี และอดีตต้านนายก ก็จะมาขอบรรพชาอุปสมบท ก็เปิ้นก็เกยบวชละเถิงสามคน แต่บวชคราวนี้ตั้งใจ๋จะบวช 8-9 วัน บวช 8-9 วันตวยกั๋น ต่างคนต่างก็มีครอบครัวมีฐานะ เนี่ย อาตมาก็ฮับ เข้าบวช ก็ดีญาติโยม ผู้มีความรู้ เป๋นอดีตข้าราชการ ก็จะได้เข้ามาศึกษาปฏิบัติธรรม ได้จื้อว่าได้อยู่สืบต่อพุทธศาสนาไป ก็จะทำพิธีบวชวันพรุ่งนี้ กิ๋นข้าวงายแล้ว หลังจากบวชก็พักอยู่วัดหนองตองชั่วครั้งชั่วคราว ก็จะไปนอนพักปฏิบัติธรรมอยู่ตี้อำเภอสะเมิง บ้านแม่ขะปู ซึ่งก็มีตุ๊เจ้าอาตมาภาพ ไปดูแลอาสมตี้หั้น ญาติโยมเวลานั้น ก็มีญาติโยมเปิ้นมาทำบุญกั๋นตี้วัด เปื้อเอาจตุปัจจัยเนี่ยเป๋นก๋องทุนจัดซื้อหาเครื่องมือก๋านแพทย์ เครื่องช่วยหายใจ๋ ไว้ ณ ตี้โรงพยาบาลอ่างดง ห้องไอซียู เปื้อจ้วยเหลือจีวิตคน มีป้อพิพัฒน์ แม่ธัญรัศมี คุณปิยวัฒน์ ชัยโพธินันท์ บ้านถวายหางดงเนี่ย นี่เปิ้นก็ฮอมกิ๋นฮอมตานมา นะ นอกนั้นก็มีป้อสม แม่บัวเขียว บุตรดวงดี นี่ก็แฟนรายก๋าน บ้านถวายหางดง ฮอมมา 500 ก๋องบุญ แต่ว่าเช่นเดียวกั๋น ได้ไปร่วมปิดงานธรรมทูตตี้วัดถวาย เปิ้นได้นิมนต์เอาสาธุเจ้า วัดโบสถ์น้ำดิบ อำเภอป่าซาง มาเป๋นองค์เตสนา ก็มีญาติโยมสาธุชนไปนั่งฟังกั๋นมากพอสมควร เฮาจะสังเกตว่าส่วนมากจะเป๋นเตวดาเฮาเว้ย เตวบุตรปอนักปอหลาย เตวดาจะนักตึงลมตึงลุ่มตึงบน ญาติโยมก็ได้บริจาคจตุปัจจัยร่วมกั๋นไว้ ได้ 3,431 ก๋องบุญ สมทบซื้อเครื่องมือก๋านแพทย์ เครื่องจ้วยหายใจ๋ แต่ว่าบ่ได้อยู่วัด ไปกิจ นิมนต์ไปกิจ ดังตี้กล่าวเบื้องต้น มีคุณเข็มทอง มณีเกียง บ้านบวกก๊าง อำเภอสันก๋ำแพง 200 ก๋องบุญ คุณสุทธิพร สิเนหะสาร บวกก๊าง สันก๋ำแพง ก็ 200 ก๋องบุญ นอกนั้นก็ได้มีญาติโยมอันเป๋นแฟนพันธุ์แท้ คือโยมป้อวัฒนา แม่เพ็ญพจน์ ปิ่นแก้ว บ้านดอนปิ๋น แจ้จ๊าง สันก๋ำแพง เจียงใหม่ พร้อมกับคุณปฏิภาณ คุณสิรินาถ คุณศิลวิทย์ และเด็กชายประวิทย์ หรือว่าน้องสุกัต ได้กระตำบุญคล้ายวันเกิดตนตั๋ว เมื่อวันตี้ 1 ตุลา 2566 ตี้ผ่านมา อีก 1,000 ก๋องบุญ ตุ๊เจ้าก็ต้องขออนุโมทนาเป๋นอย่างมาก มีเจตนาว่าจะตานไว้กับตนกับตั๋วไปหน้าก็ดี เตปุตเตวดา ตลอดจ๋นเทพาอารักษ์ แม่พระธรณี ป้อเกิดแม่เกิด เจ้ากรรมนายเวร และจักตานไปหาป้อสาร ป้อเสริญ ป้อสรรเสริญ รัตนนิรมนสกุล ก็ขอบุญกิ๋นบุญตานนี้จงไปรอดไปเถิงไปตึงด้วยจิม ปี้น้องญาติโยมต้านผู้ฟังตังหลาย ถ้าหากว่าอยากจะร่วม ก็โทรมาแจ้งความประสงค์ได้ ตี้อาตมาภาพหมายเลข 0819503471 จะโอนเข้าธนาคารกรุงไทย 5380009565 จะขออนุโมทนาเป๋นอย่างมาก ชีวิตของมนุษย์เนี่ยญาติโยม มันจะประสบผ่านพ้นในก๋านดำเนินชีวิต ทั้งตุ๊กข์ ทั้งยาก ทั้งจ๋น ทั้งมั่งมี ทั้งสมปรารถนา บ่สมปรารถนา แต่มนุษย์คนเฮาทุกคนเนี่ย ว่าโยมและอาตมาภาพ มีละอ่อนเกยถามลอ ตุ๊ลุง ตุ๊ลุง หยัง ตุ๊ลุงฮักใผ ตุ๊ลุงฮักใผ ก็เลยตอบละอ่อนไปว่า ตุ๊ลุงก็ฮักตั๋วตุ๊ลุงนะกะ ฮักตั๋วเองเนาะ นักตี้สุด มากตี้สุด น้องก็ฮักตั๋วเก่านักตี้สุดเหมือนกับตุ๊ลุงเนี่ย มันก็แต๊ญาติโยม คนเฮาทุกคนต้องฮักตั๋วเอง บ่ว่าเปิ้น บ่ว่าตั๋ว เพราะว่าอย่างใดต้านผู้ฟัง มนุษย์เฮาทุกคนนั้นน่ะ เมื่อมีเหตุเกิดขึ้น ความหายนะต่างๆ เกิดขึ้น เช่นว่าไฟไหม้พ่อง ใผก็ต๋ามญาติโยมตี้อยู่ในบ้านหลังนั้น มันจะต้องล่นออกมา วิ่งออกมาเอาจีวิตของตั๋วเองหื้อรอด ฉะนั้นคนเฮาทุกคนเนี่ย ต่างก็แสวงหาความปลอดภัย ความสบายของตั๋วเอง ต่างก็มีความสุข ความตุ๊กข์ปะปนกั๋นไป บางครั้งก็ตุ๊กข์ บางครั้งก็ร่ำรวย มีความสุขอยู่ตลอด ฉะนั้นญาติโยม ความสุข ความตุ๊กข์ มนุษย์จะต้องเอาตั๋วรอด อ้าว สมมุติว่า ไปได้อาหารก๋านกิ๋นมา จะเป๋นผลไม้หรือหยังก็ต๋าม เฮามันหิวเนี่ย คนนั้นมาขอแบ่งเนี่ย จะแบ่งไปก็บ่อิ่มอะเนาะ ด้วยความฮักตั๋วเองเนี่ย ก็จะปฏิเสธ บอกว่าบ่ได้ เพราะแค่นี้ก็ยังบ่อิ่มเตื้อ ฉะนั้นเฮาก็ฮักตั๋วกั๋วต๋าย ฮักชีวิต แต่ถ้าฮักตั๋วเองจริงๆ เนี่ยญาติโยม เพื่อความสุขอันแท้จริง ต้านผู้ฟัง ต้องฮักความดีเน่อ แล้วก็หื้อประพฤติต๋ามศีลต๋ามธรรม ญาติโยมก็จะมีความสุขไปตลอด ตึงจาตินี้จาติหน้า ถ้าฮักตั๋วเองก็ละความชั่ว แล้วมาทำความดี อันนี้ตุ๊เจ้าขอฝากไว้เป๋นคติเตือนใจ๋ เอาละ วันนี้อู้จ๋าไปมาเวลาพอสมควร อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาสหน้า เจริญพร กฐินทานคือสังฆทานบุญทานยิ่งใหญ่ หนึ่งเดือนท่านกำหนดไว้นับ